สวัสดีเจ้า เมนูวันนี้เฮาจะแก๋งเห็ดแดงใส่ใบชะพลูนะเจ้า ใบชะพลูหรือผักแคนะเจ้า ในสวนหลังบ้านเฮาเนาะ ป่งปุ๊กป่งปูนนะเจ้า ชะพลูได้ฝนเนาะ เฮาก็เก็บไปพอสมควรนะเจ้า อันนี้ก็วัตถุดิบหลักของเฮานะเจ้า เห็ดแดงนาม่อยเนาะ ถ้าเห็ดแดงกอมจะแดงกว่านี้อีกนะเจ้า ไปดูในส่วนเครื่องแกงนะเจ้า บ่มีหยังนักเนาะ หอมแดง กระเทียมนะเจ้า พริกหนุ่มเนาะ ใส่ครกลงไปนะเจ้า คราวนี้ก็มาโขลกพริกโขลกหอมให้ละเอียดนะเจ้า กะปิใส่ลงไปเลยนะเจ้า ชูรสเล็กน้อย รสดีนิดหน่อยนะเจ้า ตามด้วยน้ำป๋าฮ้าเนาะ แก๋งเมืองนี่ใส่ป๋าฮ้าเยอะให้น้อยนะเจ้า คราวนี้ก็มาโขลกเครื่องแกงให้ละเอียด เสร็จเรียบร้อย ย้ายไปหน้าเตาเนาะ ตั้งกระทะใส่น้ำลงไป ตักเครื่องแกงตี้เฮาตำตะกี้ใส่ลงไปนะเจ้า ตามด้วยน้ำล้างครกนะเจ้า น้ำเดือดบะลัดบะลัดก็ใส่เห็ดลงไปเนาะ แก๋งเห็ดสุกง่ายนะเจ้า กำเดียวก็สุกนะ แต่ก็แก๋งเมินแหน้อยนะเจ้า เห็ดแดงเป๋นเห็ดป่านะเจ้า ถ้าแก๋งบ่สุกดีมันจะเมานะเจ้า อันนี้ก็สุกเรียบร้อยแล้วนะเจ้า ขั้นตอนสุดท้ายก็ใส่ใบชะพลูหรือผักแคลงไปนะเจ้า คนคลุกเคล้าให้เข้ากั๋นเนาะ มาชิมรสชิมชาตินะเจ้า จ๋างหยังก็ใส่ลงไป ถ้าบ่จ๋างหยังก็ตักใส่ถ้วยใส่ชามได้เลยนะเจ้า เมนูต๋ามฤดูกาลนะเจ้า แก๋งเห็ดแดงใส่ใบชะพลูเจ้า